ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีวิทยุของปี้น้องคนฟังทุกต้านเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ก็มาปบปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันอาทิตย์ช่วงตี้ 2 5 โมงเถิง 6 โมงมะแลง วันอาทิตย์นี้มีอยู่สองรอบ รอบบ่ายก็บ่ายโมงเถิงบ่าย 3 รอบค่ำก็ 5 โมงเถิง 6 โมง แล้วก็ทุกวันจันทร์ปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม ทุกวันพฤหัส ตั้งแต่เวลา 3 ทุ่มเถิง 5 ทุ่ม ทุกวันศุกร์ปี้น้องต้านผู้ฟังก็มาปบปะกั๋นตางสถานีวิทยุแห่งนี้ วันพฤหัสนั้น 3 ทุ่มเถิง 5 ทุ่ม วันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม และวันเสาร์ 4 โมงเถิง 6 โมงมะแลง ถ้าบ่จ๋ำเป๋นก็บ่ขาด ก็จะมาปบปะเป๋นกู้เป๋นกีมปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสาระสะปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ก่อนอื่นก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี ต้านพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ซึ่งเป๋นแม่ข่ายหลัก ตี้นำเอารายก๋านสาระธรรมสะปะร้อยอันปันเรื่องจากสถานีต่างๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง และต้านก็ได้จัดหาเวลา ยืมเวลามาหื้อป้อหลวงภาคกลางคืน ต๋ามกำเรียกร้องของปี้น้องต้านผู้ฟังตังหลาย ก็จะได้ปบได้ปะ เป๋นก๋านคลายเครียดคลายเหงา มาเป๋นกู้เป๋นกีมสำหรับปี้น้องต้านผู้ฟัง ช่วงนี้ก็จะหื้อฟังเพลงเหียเพลงก่อน ปี้น้องต้านฟัง เดี๋ยวก็มาปะกั๋น ครอบครัวนึ่งมีผัวจื้อตาดี เมียจื้อยายดา ลูกสาวจื้อว่าจันตรา ลูกบ่าวนานาจื้อน้อยทองดี เลี้ยงหมูเลี้ยงงัว ยักษ์เขียวสุกหัว หอมป้อมผักชี หลานพอกิ๋นก็มี แต่หมูบ่ดีตั้งสามสี่คน เอา ฮ้องติ๊กติ๊ก ฮ้องติ๊กติ๊กกับมึง โอ้ย ป้อกามาเนี่ย มึงได้ขึ้นเขียงแน่ๆ เลย ฮ้องไปเต๊อะ น้องๆ ป้อของน้องมีบ้านก่อ ขายก่ะ เนี่ย ตึงจะขายนะ หมูตั๋วเนี่ยมันฮ้องวันค่ำนี่ บ่ใจ้ บ่ใจ้ ถามว่าป้อของอีน้องอยู่บ้านก่อ โอ้ เปิ้นตึงว่าจะขาย จะขาย โอ้ อ้ายนี่อู้บ่ฮู้เรื่อง เอ้ย หูบ่ดีเหรอกะ เออ ใผหูบ่ดีกั๋นแน่ สาวหูหนวกอู้บ่ฮู้เรื่อง จะไปละ เออ เออ เนี่ย อันถ้าอ้ายจะซื้อแต๊ๆ นะ เดี๋ยวถ้าอี่แม่มาก็ถามอี่แม่หื้อมื้อแมลงปู้นเน่ออ้ายเน่อ รอแม่ปิ๊กมาเหียก่อนเต๊อะนา จะขายบ่ขาย หมูน้อยก็เลี้ยงจ๋นใหญ่ มีหุ้นไว้เข้ากั๋นสองคน อาหารก็แปง เสียบ่าเสียแฮง เลี้ยงมาจาดเมิน เจ้าบ่ฮู้จะปั้น รอแหมบ่เมิน อี่แม่ก็มา อันอี่แม่ ตะกี้นะ มีอ้ายหยังก็บ่ฮู้มาถามซื้อหมูอะ อี่แม่จะขายก่อ อ๋อ อก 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 อกเถอะ อกเถอะ ตั๋วน้อยๆ มึงยังมาแห่น ใค่ได้ลูก ใค่ได้ผัว ฮะ ใจ้นะอี่แม่ ป้อเฮาก็บ่ใจ้จะลู่ขายหรอก ข้าเจ้าก็ตึงบอกหื้อว่า ถ้าอี่แม่มาเหียก่อน หื้อมาถามอี่แม่ปู้น โอ้โถ ธัมโม สังโฆ ห้ามเต้าใดมึงตึงบ่ฟังบ่ รอป้อมึงมาก่อนเน่อ แห่นบ่ แห่นเต๋มตี้ แห่นเต๋มตี้ เมาค เข้าบ้านมาวันนี้ ย่าดาหน้าบ่สดใส สูมีเรื่องหยังอันใด โกรธหื้อใผคนใดบอกมา ข้ายังกังวลสูอยู่สองคนกับลูกจันตา แม้นเรื่องเรื่องใดใผว่า อย่าเสียเวลาบอกข้ามาเลย ป้อมึงมานี่กะเดีย อี่น้อยนะ มันใค่ได้ลูกใค่ได้ผัว ข้าสอนมันเต้าใดก็บ่ฟัง สูมานี่ลองสอนมันผ่อลอ โอ้ แม่มันจะไปมาหาเรื่องใส่ข้าเน่อ ฮะ ตึงวันนี้ข้าไปปั๋นอกปั๋นใจ๋หื้อใผ ข้าก็บ่ได้แลผ่อคนนั้นคนนี้ลอ อู้อย่างอี้บ่มีเหตุผลโลดนี่ ก่อนนั้นเนาะ ก็ข้าตึงบอกแล้ว มันตึงบ่ฟัง เต๊กแล้วเต๊กแถม มันตึงจะเอาติ๊กๆ เน่อสูเน่อ เอาอย่างอี้ก็แล้วกั๋นปะ ถ้าสูบ่เจื้อข้า หื้อสูไปถามมันเลย บัวแก้วน่ะ ข้าเกยไปแอ่วบ้านมันกี่เตื้อ ไปถามมันเลยปะ ไปตวยกั๋นไปเดี๋ยวนี้ปะ สูจะมาอู้อี้มันก็ตึงบ่ถูกเน่อ อี่น้อยนี่นะ อายุมันยังบ่เถิง 20 เตื้อ แถมน้อยนะมันจะละเป๋นแม่ฮ้างเน่อ สูนี่แหละมันจะได้เลี้ยงหลานฮู้ก่อ ปอ ปอ จะไปมาปากนัก ข้ารำคาญละ เอาอี้ ถ้าจะละก็จะได้จ๋นเป๋นนะ รอหื้อไอ้น้อยเข้ามาก่อน ถ้าไอ้น้อยมาละอู้หื้อลูกหื้อเต้าได้ฟัง อย่าละก็ละ บ่เป๋นหยัง ละก็ละ อั้น ไอ้น้อยมาหั้นพอดี ไอ้น้อยมานี่ก่อน บ่าเดี่ยวเนี่ย แม่มาหาเรื่องใส่ป้อ ว่าป้อนั้นไปลักเมาคนนั้นคนนี้ อู้อย่างอี้มันบ่ถูกด้วยน้อย โอ้ ใผบ่ทันมาห้ามเฮาอี่ป้อ เฮาตึงจะบวช เฮาเป๋นเณรมา 3 ปี๋อะ บุญผ้าเหลืองเฮายังบ่เสี้ยง มันบ่ครบแจ้งจีวรเตื้อ ใผบ่ทันมาห้ามเฮา เฮาตึงจะบวช จันตา อ้ายตึงจะบวชแถมเน่อ โห โห ไอ้น้อย ไอ้น้อย อย่ามาลงกับข้าเจ้าคนเดียวเนี่ย ข้าเจ้าก็บ่ได้ตกลงจะขายหมูหื้อเปิ้นเตื้อลอ ข้าเจ้าตึงว่าหื้อถามอี่แม่ก่อน ถามอี่แม่ก่อน อี้บ่ยาก โอ้ ไปอี่ตาเนี่ยมาเป๋นใจ๋แม่มาแถมละ อะหยังกั๋นเนี่ยบ่าเดี่ยวเนี่ยฮะ เอ้า ละก็ละ บ่เป๋นหยัง เก้าจะละ 10 จะละ ไปกิ๋นข้าวตวยกั๋นเหียก่อน กิ๋นข้าวแล้วสูจะละข้าก็ตึงบ่ว่า ไป ถ้ามันมีอย่างอี้แต๊เนี่ย ถ้าจะยุ่งเนาะ บ้านถ้าจะแตกแต๊ อ่ะ ก็มาฟังข่าว พี่น้องต้านผู้ฟัง ฟังข่าวห้ามจากคนฟัง เปิ้นเขียนมาหื้อ สวัสดีพี่น้องตังหลาย ตั๋วข้าบ่นาย จักขอกล่าวจี้ขยาย จักขอบรรยายเป๋นสายเป๋นสร้อย เจิญฟังกอยแต่เก๊า จีวิตของคนเวียนวนแต๊เล่า เมื่อย่างเข้าวัยทอง จับใส่ลางพ่องนั้นผิวพรรณปอหม่นหมอง ลูกหลานประคองขึ้นกองล่องบ้าน บางคนนั้นหนาอู้จ๋าปากต้าน จ๋นลูกหลานรำคาญหนีละ จ่มๆ แซ่มๆ ตึงวันรำพันสะปะ ปะใผก็เล่าอู้โวยวาย พ่องก็เจื้องจ๊า อู้หาก้าตางต๋าย คาบเข้าแลงงาย เบื่อหน่ายจ่มซ่าม แก่ไปทุกที บ่มีใผห้าม อายุอานามแก่แล้ว เมื่ออายุวัยทอง เฮาต้องเพลิดแผ้ว ทำใจ๋ผ่องแผ้วงามดี เข้าหาธรรมะ เลิกละขัดสี สิ่งตี้อัปรีย์ หื้อหนีอย่าใก้ ฮักลูกฮักหลาน วงวานเหนือใต้ อู้จ๋ากำใดม่วนเพาะ บ่ว่าใผไหนมีใจ๋สงเคราะห์ สอดเซาะเร่งสร้างตางบุญ ผ่านโลกมานัก จ้วยจักอุดหนุน มีใจ๋การุณ ก๊ำจุนไปหน้า ใจ๊ประสบก๋ารณ์ยาวนานแก่กล้า หื้อถูกเวลาแน่ไซร้ พักผ่อนร่างก๋าย ผ่อนคลายเข้าไว้ อย่าหื้อเมื่อยไข้โรยรา ทุกวันค่ำเจ๊า อย่าเศร้าโศกา จักจวนกั๋นมา อู้จ๋าปากต้าน พบปะสังสรรค์ ปะกั๋นต๋ามบ้าน มีก๋านมีงานม่วนนัก ออกก๋ำลังกั๋นหื้อมันคึกคัก ต๋ามหลักถูกต้องอนามัย เปื้อหื้อแก่จ๊า ยืดอายุขัย มีคนวิจัยเอาไว้อย่างอี้ ถ้าหากคนเฮากระเป๋ากระปี้ รับรองว่าดีเลิศล้น เรื่องเหล้าบุหรี่หลีกหนีหื้อป๊น เป๋นก๋านเริ่มต้นดีงาม อบายมุขก๋องตุ๊กข์ขวากหนาม หื้อพยายามห้ามปรามลูกเต้า มุ่งทำความดี อย่ามีหม่นเศร้า เพราะอายุเฮานักแล้ว เข้าวัดเข้าวาบ่กล้ากาดแก้ว กึ๊ดเถิงแต่แก้วดวงงาม ไตรรัตนะองคะตังสาม สมณะจีพราหมณ์อย่าหยามหมิ่นเล่น ปรับปรุงแก้ไขเดินไปต๋ามเส้น เจื้อในก๋รรมเวรเคร่งครัด ในโลกสงสารสังขารผูกมัด จ๋ำกัดขีดเส้นแนวตาง ก๋ำหนดจีวิตหมดสิทธิ์ขัดขวาง เฮาต้องปล่อยวาง อืดค้างบ่ได้ ความแก่ชรามันเข้ามาใก้ จะหลบตางใดบ่ป๊น เมื่อเถิงวัยทองเฮาต้องคิดค้น หาตางเริ่มต้นดีๆ แม้นอายุนักควรมีศักดิ์ศรี อู้จ๋าพาทีเป๋นตี้เจื้อได้ ลูกหลานนับถือยกมือน้อมไหว้ จะไปตางใดสมคิด ขอน้อมเจิญจวนหมู่เฮาญาติมิตร ทั่วทิศตี้ขึ้นวัยทอง โปรดร่วมกั๋นไว้ อย่าได้หม่นหมอง ประคับประคอง ร่วมกั๋นสรรสร้าง คิดหาแนวตางจ้วยก๊ำ ร่วมกั๋นจ้วยเหลือ เหมือนเฮือลอยน้ำ จ้วยกั๋นถ่อจ้ำพายไป ขอเจิญเปื้อนป๊อง ปี้น้องใก้ไก๋ มีก๋านอันใด ร่วมใจ๋เตื่อมตุ้ม งานหนักเป๋นเบา หากเฮาอบอุ้ม เป๋นหมู่เป๋นจุมเรียบร้อย ขอเจิญเตวาทิสาใหญ่น้อย ติดต๋ามไฟห้อยคุ้มครอง หื้อข้าตังหลายมีลาภะโภคะเข้าของ ทรัพย์สินเงินทองเนืองนองทั่วหน้า หื้อมีอายุยืน สดจื้นเก่งกล้า ก๋ำลังวังชาคึกคัก จะไปตางใดใผๆ ก็ฮัก ประจักษ์ทั่วหน้าล้านนา ขอจบเต้านี้ก่อนแลนายเหย อันนี้เป๋นใผเขียนส่งมา บ่ฮู้ เปิ้นบ่ได้ลงจื้อตางใต้ ก็เอามาเกาอ่านหื้อฟัง มันจะเหมือนกั๋นก็บ่เป๋นหยัง ปี้น้องต้านผู้ฟังเขียนส่งมาเต๊อะ ถ้าใผเข้าท่าดีก็จะมีรางวัลเป๋นสินน้ำใจ๋ส่งไปหื้อตี้บ้านเลยเนาะ ส่งมาเลย วันนี้ก็มาปบปะ ก็เดี๋ยวก็จะเอาค่าวมาอ่านต่อ ก่อนตี้จะอ่านค่าวธรรมบท ค่าวห้ามกำพังเพยเรื่องตุ๊กข์ ปี้น้องต้านผู้ฟัง ตะกี้เฮาฟังเพลงครอบครัวหูหนวกไปแล้ว ต๋อนนี้ก็มาฟังเพลงนี้เพลงนึ่ง ตี้ก่ำลังฮิต มีคนขอมาหลาย น้อยใจ๋ยาน หนานใจ๋จ๊า เปิ้นลาบถ้าก็ขาย มันตี้ไปกิ๋น มันมีแต๊นะ ปี้น้องต้านผู้ฟัง กำคนเฒ่าแต่ก่อนเปิ้นว่า เออ ลองไปฮ้องผ่อเลย บ่าน้อย บ่าน้อย เฮ้ย หนานหือ เอามาฟังเพลงนี้เจิญครับ ตั๋วเฮาบ่ใจ้น้อยใจ้หนาน แต่ว่าจาวบ้านฮ้องเฮาต้านมหา ตั๋วเฮาบ่จ้างเยียะจาใด ใผจะฮ้องก็ฮ้องไป เฮาบ่ขัดศรัทธา เป๋นเณรเฮาก็ตึงบ่ได้บวช เป๋นตุ๊บ่ได้เป๊กได้บวช จาวบ้านซ้ำอวดฮ้องเฮาว่ามหา ต้านมหา เยียะหยังอยู่น่ะ จะไปฮ้องอย่างอั้น เฮาบ่ใจ้มหาแต๊ อายหื้อเปิ้น เฮ้อ แล้วแต่งอะหยังหั้นน่ะ แต่งเตียนสะเดาะเคราะห์หื้อเขาอย่า โอ้ ผ่อยุงขบแก้มต้านมหาหั้นนะ จั้งขบแต๊ว่า ก็แต๊นะก่ะ ผ่อยุงกิ๋นเลือดก้นปะใส่นองๆ ผ่อหั้นนะ บ่แต๊ก่า ถ้าขบแต๊ ขอตบหื้อกำลอ ได้ก่ะ มา ระวังเน่อ อะลา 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 เอ้ย เปิ้นตบตะเมื่อตะเจ๊าอะ มาอะลาบ่าเดี่ยว ต้านมหา เอ้ย คนเฮาแล้วแต่ดวง อย่างกู้ข้างกู้พวงก็แล้วแต่วาสนา เมียเฮาก็ดีใบ้ดีง่าว อาจ๋ารย์ตุ๊เจ้าว่าเข้าต๋ำหา ปากหวาน หวานอู้จ๋าม่วนงัน ปากหวานอู้จ๋าม่วนงัน เฮาจะอยู่ตวยกั๋นจ๋นเฒ่าแก่ชรา ต้านมหา ต้านมหา เมียต้านมหาเอารถไปแสลมหน้าปากซอยปู้นน่ะ หา มันจั้งแต๊วา แต๊บ่แต๊ ปู้นก็ถามส่งยายปู้นละ หา แล้วมันเป๋นอย่างใดพ่องไอ้อีก ก็ยังบ่ไปผ่อคนเดียว สาหัสพ่องเน่อ กระตือรือร้นพ่องก้าต้านมหา เออ ข้ายินดีเน่อไอ้อีก ยินดีนักๆ เน่อ เฮ้ย ต้านมหาเน่อ และแล้วมีข่าวฮ้ายมาบอก เฮาตึงกึ๊ดบ่ออกเรื่องจะแก้ปัญหา เมียเฮาเอารถฉลับตี้ปากซอย จาวบ้านเขาไปก๋อยแล้วเอาส่งโฮงยา เขามาบอกหื้อแถมตะกี้ เขามาบอกหื้อเฮาตะกี้ ว่าบ่าเดี่ยวนี้เมียอ้ายต๋ายแล้วนา ต้านมหา ต้านมหา เมียต้านมหาบ่มีแล้วเน่อ มันหายไปไหน ก็จะหายไปไหน ไปต๋ายตี้โฮงยาปู้นน่ะ บ่าเดี่ยวนี้เขาก่ำลังทำเรื่องจะเอาศพปิ๊กบ้านนี่ อย่างอั้น มันจั้งต๋ายแต๊วา ฟังหูไว้หูเน่อ เมียต๋ายตึงคน ยังปอบ่ฮ้อนอกตกใจ๋อย่างอี้ล้ำเหลือ เฮ้ย มหาเยิม ก็ผ่านไปปี้น้องต้านผู้ฟัง มหาเยิม โอ้ ถ้าจะมีแต๊กะ น้อยหาหนานหือ อ่ะ มาฟังข่าวต่อ คนบ่มีเข้าของเปิ้นฮ้องว่าเป๋นคนตุ๊กข์ คนบ่มีความสุขเปิ้นก็ฮ้องว่าตุ๊กข์เหมือนกั๋น สาเหตุแห่งตุ๊กข์เต้าตี้ฮู้หัน มีสารพันร้อยอันปันด้าน พ่องตุ๊กข์ ต้องไปอยู่ไก๋เมือง ต้องไปอยู่ไก๋บ้าน เมียก็ซ้ำมามานเต๋มต๊อง พ่องก็ตุ๊กข์ บ่มีญาติปี้น้อง มีแต่คนจ้องทำลาย ตุ๊กข์เป๋นลูกกำพร้า ตุ๊กข์ป้อแม่ต๋าย ตุ๊กข์บ่สบาย เจ็บหัวปวดเกล้า ตุ๊กข์บ่มีหยังมากิ๋นกับข้าว ตุ๊กข์ปวดหนักเบาในรถ พ่องก็ตุ๊กข์เพราะห่อข้าว เถิงเวลาจะกิ๋นเตมาเป๋นมด ต้องอดกิ๋นข้าวเถิงแลง ตุ๊กข์บ่มีจ๊อนในยามหีบแก๋ง ตุ๊กข์ขายแฮงบ่มีใผจ้าง ตุ๊กข์แว่นต๋าหายไปนึ่งข้าง ปาต๋ามัวฟางบ่ชัด ตุ๊กข์เมื่อได้กิ๋นของดอง ต๊องมาเสียบกั๊ด อึดอัดปวดกิ้วไปใน ตุ๊กข์เฒ่าแก่คร้าว ลูกหลานอยู่ไก๋ เจ็บเป๋นหยังไป บ่มีใผเฝ้า ตุ๊กข์บ่าวตุ๊กข์สาว ตุ๊กข์ขาดคนฮักมาจ้วยอู้ ผ่อควายตุ๊กข์เป๋นอุ๊ย ตุ๊กข์เมื่อยามกิ๋นแก๋งหอย ลูกหลานนั่งคอยหื้ออุ๊ยจูบหื้อ ตุ๊กข์เป๋นป้อแม่คน ตุ๊กข์ลูกหลานตั๋วดื้อ จ๋นจาวบ้านเล่าลือว่าฮ้ายเนาะ อันนี้เรื่องความตุ๊กข์ ธรรมเรื่องนึ่ง ก๋านดำเนินชีวิต ก่อนว่าตังเจิญฟังปี้น้อง ญาติมิตรเกี่ยวข้องปี้น้องใก้ไก๋ ตั๋วข้าม่อนนี้จะขอจี๊จ๋าไขเรื่องความเป๋นไปของคนในโลกกว้าง จะขออาสายกมากล่าวอ้างต๋ามแนวทางจีวิต บางพ่องนั้นนา เกิดมาอุทิศชอบคิดแต่สร้างความดี สิ่งชั่วช้าไล่ฆ่าบุบตี๋ รับรองบ่มีจาตินี้จาติหน้า ทำก๋านงานใดจิตใจ๋เก่งกล้า สติปัญญารอบรู้ พ่องเป๋นนักเลงซอบเบ่งซอบฮู้ ชอบก๋านต่อสู้จุอัน เกิดกิ๋นตานงานวัดทุกครั้ง ตึงตังหุนหัน นั่งยันนอนยัน ดึงดันเสี้ยงท่าน เอาข้างเข้าถูอดสูทั่วบ้าน จ๋นเปื้อนร่วมงานออกก๊าน จับใส่บางคนอดทนบ่ค้าน มุ่งเน้นแต่ด้านก๋านงาน หนักแน่นยิ่งนัก เป๋นหลักเป๋นฐาน บ่ชอบวิจารณ์ล้างผลาญจาวบ้าน มีใจ๋อารีทำดีทุกด้าน พ่องก็เกินไป มีใจ๋ดื้อด้าน วางแผนหลายจั๊นอุบาย ในจิตใจ๋นั้นยึดมั่นขวนขวาย หาตางทำลายแต่ฝ่ายตรงข้าม ใจ๋บ่จริงจังทำดังวางก้าม มุ่งแต่คุกคามเปื้อนพ้อง คนเฮาตึงวันสำคัญปี้น้อง พ่องบ่เกี่ยวข้องใผเลย ก๋านงานมีทุกครั้งเอาแต่นั่งเฉย ทำเหมือนบ่เกย บ่เอ่ยบ่อู้ พ่องชอบนินทา อู้จ๋ากล่าวจี๊ อย่างอั้นอย่างอี้ยาวความ เรื่องใหญ่เรื่องน้อยเฝ้าคอยติดต๋าม แล้วพยายามสอบถามจ๋นได้ พ่องก็ผูกพันพนันแน่นแฟ้น ใจ๋บ่หนักแน่นมัวเมา อบายมุขหาตุ๊กข์ใส่ตั๋ว ปาหื้อครอบครัวปวดหัวเมาเก๊า ก๋านงานก็เสีย กิ๋นเบียร์กิ๋นเหล้า ขอหื้อเบาๆ พ่องเต๊อะ พ่องก็ล้ำไป จิตใจ๋เลอะเทอะ ซอบเพ้อนอกเส้นศีลธรรม หากใผได้พลาดพลั้ง ทีหลังควรจ๋ำ อย่าได้กระทำยังกรรมใหญ่น้อย บางพ่องทำดังปิดบังผลด้อย กลบเกลื่อนร่องรอยเงียบมิด อย่างดีมีเวทีชีวิต อาจผิดถูกได้ทุกคน กึ๊ดหื้อลึกซึ้งเข้าหาเหตุผล จักได้เป๋นมงคลกุศลมากกว้าง สังคมตึงวันจ้วยกั๋นสรรสร้าง อย่าได้อำพรางซ่อนเร้น ความชั่วอัปรีย์ควรดีงดเว้น เลือกเดินแต่เส้นตางดี หากทำทั่วชั่วช้า จักปาหมองสี โปรดไตร่ตรองหื้อดี เหลียวมองรอบข้าง แล้วทำดีอัปรีย์เปื้อนบ้าน จักสุขสำราญแต๊ไซร้ เกิดมาทั้งทีทำดีเข้าไว้ รับรองว่าได้สบายแลนายเหย จบปางบน อ่ะ มาฟังเพลง เพลงนึ่ง ปี้น้องต้านผู้ฟัง ม่วนบ่ม่วนก็อดใจ๋ฟัง เอ๊ะ ถ้ามีแต๊นี่อิดนะเนาะ เออ ตะกี้ก็ครอบครัวหูหนวก ปากั๋นหูหนวกกั๋นหมด หมอนึ่งอู้ไปตางต้ง หมอนึ่งอู้ไปตางนา อ่ะ มาฟังข่าว จ้วยกั๋นอนุรักษ์ฮักษาป่าไม้ จ้วยกั๋นแต๊ๆ เน่อ ถ้าไม้บ่มี ปี้น้องต้านผู้ฟัง เวลาฝนตกมันมีหยังมาซึมซับ น้ำก็ท่วม น้ำก็นองไหลไปตี้ต่ำ ไปท่วมไปนองอยู่หั้น ต๋อนนี้เดือดร้อนกั๋นขนาดน้ำนอง ปี้น้องต้านผู้ฟัง น้ำตางเหนือลงไปตางใต้ กว่ามันจะเถิงใจ๊เวลาเป๋นเดือนเนาะ ต๋อนนี้น้ำขึ้นท่วมหลายพื้นตี้ อย่าว่าตางใต้เลย บ้านเฮาก็ท่วมละ ในตั๋วเมืองนี่หลายตี้นะ ตะกี้นี่หันในเฟซในไลน์ ตางล้านนาวิวนี่น้ำท่วม ท่วมต๋ามถนนหนตาง ถ้าฝนตกหนักมันระบายบ่ตัน ปี้น้องต้านผู้ฟัง ฝนมันตกหนัก เมื่อช่วงบ่ายเนี่ย ฝนตกหนักขนาดเลย อ่ะ มาฟังข่าว ตั๋วข้าม่อนนี้จักขอจี๊ขยาย ขอเล่าบรรยายเป๋นสายเป๋นสร้อย ต้านผู้ฟังตังหลาย หญิงจายใหญ่น้อย ลองมาฟังกอยถี่จั๊น เขตล้านนาไทยสมัยก่อนนั้น บ่อดอยากกั้นอันใด ต้นไม้ใหญ่น้อย ดงดอยใก้ไก๋ ป่าดงพงไพร น้ำไหลบ่แห้ง ห้วยหนองคลองบึง ฝนซึมเติมแห้ง ยามเจ๊าแลงฮวดล้ำ มาบัดนี้หนา หยังมาซอกซ้ำ จิตใจ๋เงี่ยงคว่ำวำวาย สภาพก่อนนั้นนับว่าเลือนหาย เพราะคนทำลายป่าไม้ใหญ่น้อย กึ๊ดเถิงเมื่อใดจิตใจ๋เศร้าสร้อย ทำไร่เลื่อนลอยก่อนนัก แต่ก่อนมานั้น สัตว์ป่าคึกคัก เลยดับเงียบปิ้งยินโวย น้ำห้วยยามแล้งก็แห้งหมดสอย ป่าไม้บนดอยถดถอยเกือบเสี้ยง หันแต่ก้อนหินบนดอยดินเลื่อนเกลี้ยง ตอไม้เรียงยายใหญ่น้อย ป่าไม้ดงตันนับวันเรียบร้อย แม้แต่ต้นน้อยยังฝัน หมู่เฮาปี้น้องต้องจ้วยกั๋น ผ่อกวายตึงวัน อย่าหันแก่ได้ สั่งสอนลูกหลานวงศ์วานเหนือใต้ ขอร้องกั๋นไปทั่วทิศ เฮาหมู่เดียวกั๋นสัมพันธ์ญาติมิตร ร่วมคิดต่อต้านตึงวัน จ้วยกั๋นอนุรักษ์ปกปักป้องกั๋น ป่าไม้สำคัญพืชพันธุ์ใหญ่น้อย หมู่เฮาคนเมืองรุ่งเรืองเป่งป้อย จ้วยกั๋นฮักษาผ่อกวายพ่องเต๊อะ อย่าตัดฟันไม้เอาไว้ใจ๊สอย ทำไร่เลื่อนลอย อย่าปล่อยไฟไหม้ป่าไม้ภัยหนา สัตว์ป่านั้นไซร้ ขอโปรดอย่าได้ทำลาย ฝนฟ้าจะแล้ง น้ำแห้งเหือดหาย เหมือนทะเลทรายวุ่นวายป่นปี้ จักทำฉันใด เป๋นไปดังอี้ ลองคิดหื้อดี ปี้น้อง ยอประนมกลอน อ้อนวอนขอร้อง ต้านตี้เกี่ยวข้องทุกคน อนุรักษ์ไว้ป่าไม้ไพรสณฑ์ ทั่วทุกตำบล ทุกหนแห่งห้อง อย่าทำเพิกเฉย ลืมเลยปกป้อง จ้วยกั๋นประคองกล่าวจี๊ ก่อนมันจะสายวุ่นวายกว่านี้ ก่อนจะป่นปี้วำวาย ขอเจิญปี้น้องเปื้อนป๊องตังหลาย อย่านิ่งดูดายจะสายเกินแก้ ร่วมแรงแข่งขัน จ้วยกั๋นลงแส้ ร่วมกั๋นดูแลป่าไม้ ทำกั๋นจริงจังมีหวัง ได้ไว้ วันหน้าคงได้สุขบาน จ้วยกั๋นเอื้อเฟื้อตามเปื้อลูกหลาน แม่น้ำลำธารไหลผ่านเป๋นเส้น ผ่อไปตางใด อยากไปแอ่วเล่น อากาศร่มเย็นม่วนล้ำ หมู่เฮาล้านนาจุ่งมาจ้วยก๊ำ รักษาเถื่อนถ้ำดงดอย ป่าไม้มีนัก น้ำตกเป๋นฝอย หน้าผ่อหน้ากวาย เลิศลอยวันหน้า สัตว์ป่าอาศัย ป่าไม้ใบหญ้า ฝูงสกุณาคึกคัก หลับต๋านึกดู น่าดูยิ่งนัก น่าฮักอยากได้แนวไหว อยากได้อย่างนี้บ่มีสงสัย ถ้าจ้วยกั๋นไป สมใจ๋แม่นมั่น เริ่มตั้งแต่วันนี้คงมีสุขสันต์รุ่งเรืองไปหน้า ขงเขตฮ้องล้านนา ขอปลงวางวางเต้าอี้ก่อนแลนายเอ่ย แล้วกำเดียวก็มาอู้เถิงค่าวต๋ำนานเนาะ ปี้น้องต้านผู้ฟัง ค่าวต๋ำนาน มันมีใจ๋ความอย่างไรก็ลองฟังผ่อ ต๋อนนี้ก็มาย้างฟังเพลงอย่างสักเพลงเนาะ ปี้น้องต้านผู้ฟัง มาฟังเพลงสักเพลงเนาะ เดี๋ยวก่ำลังซอกเพลงเนาะ มาหาเนี่ยก็ฟังไปแล้ว มาฟังต๋าบอดน้ำใสก็ฟังไปแล้ว มาฟังเพลงลุงใจแก้บนกั๋นแล้วกั๋น เจิญฟังครับ บ่เจื้อบ่ดีลบหลู่ บ่ฮู้บ่ดีดูแควน จะไปบนบานศาลกล่าว บางจงบางเจ้าตี้ศักดิ์สิทธิ์หวงแหน อยากให้แต้มผูกกำใจ๋ตี้บนเจ้ากลางเจ้าตี้ ปี๋นี้ยังแควน โอ้ ลุงใจ๋ อะหยังมาลากผมยังโก้ยาคืน หยังมานั่งสานแซะสานข้อง บ่าวเปิ้นแล้วกาปี๋นี้ ลำไยลำเยยนั่น ขอเช็ดตอบก่อนเต๊อะ บ่าแฉม แล้วเช็ดตอบไปว่าปี๋แล้วนะ บนหัวหมูสองหัว ยังเอาแค่หมูไปเลี้ยงเหียสองสอง ไก่ต้มสองตั๋ว ก็ยังเอาไก่ฮ้วนไปเหียสองแก่น มันบ่ได้สตางค์ แฉมเอ้ย เนี่ย ลุงใจ๋ เฮาเอาอย่างอี้บ่ เอาอย่างเปิ้นตางใต้ปู้นน่ะ ถ้าเปิ้นไปบนสำเร็จแล้วเนี่ย เปิ้นจะเอาลิเก ดนตรี ไปเต้นแก้บนน่ะ ถ้าเจ้ามันชอบอย่างอี้อยู่ ลองไปบอก โอ้ย กำว่ากะเฉดกะเฉดนี่นะ จะว่าหยังไปบนมันก็จะอย่างเอี้ยกะ ลองพ่องก้า อันจะเหมาะ เอ๊ะ จะดีแต๊กะ บ่ลองมันบ่ฮู้นะแต๊ นะก้า แต่ลุงบ่เข้าใจ๋นะ ดนตรีดนเติงนักร้องนี่นะ บ่เป๋นหยัง ถ้าว่าจะอย่างอั้น ผมจะเป๋นผู้จ้วย ผมมันหุงอยู่แล้ว ตกลงบ่ จ๋าแฉม เออ อี้เอาไว้สักตั้งมาเนาะ นี่จ้า ลุงใจ๋ จะไปบีบมือลุงเองจ้ะ นางแม่จ๋าแถวบ้านนาอี โบเจ้าเองหวังจะได้เงินแสน นั่งนึกนับนึกนับกำไว้ ขอคนลำใหญ่หน่วยใหญ่ขายแพง จะแก้บนตรงนี้แต่ชื่อสาวเชฟเชลเลนเดอร์ เต้นให้เราบินแดง ขอมันจบ เอาไว้จะมาบนเจ้าตี้ เปิ้นจื้ออะหยังบ่ฮู้บ่แจ๊ โอ้กะ เจ้าตี้ทั่วไปนี่จื้อเอ้อหมดอะ มึงฮู้ได้อย่างใดแถม ลองมา ลองดูเนาะ ถามเปิ้นไว้เนาะ เออ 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 นะฮะ เฮ้ย เจ๊ ให้ดูว่าเจ๊ เดี๋ยวเอาการได้ เอ้ย เจ้าตี้เจ้าดินเนาะ สิ่งศักดิ์สิทธิ์ตังหลาย วันนี้ลุงใจ๋จะมาบักบนหนไว้อย่างใหม่เนาะ บ่เอาอย่างแล้วนะ เอาไว้ปี๋นี้หื้อลิ้นจี่ลำไยหน่วยดกดก ขายแปงแปง แมงบ่กิ๋น บ่แตก บ่ร่วง หน่วยใหญ่เกรดเอเอหมดก็แล้วกั๋นว่าอั้นเต๊อะ สรุปเลยก็คือขอหื้อมันได้สัก 300,000 เป้าหมายเดิมนั่นเอง แล้วลุงใจ๋จะมาแก้บน ด้วยก๋านเอาดนตรีมาเล่น เอานักเต้นมาลำ เอาสาวงามมาเป๋นแดนเซอร์ หุ่นชะเลนเดอร์เทพบ้า อันนี้ตั๋วอย่างเนอะ อีกหน่อย มานี่ มานี่ โอ้ย มานี่ สวัสดีเจ้าตี้เปิ้นเนี่ยลูก สวัสดีเจ้า เสียงหวานหรือเปล่าจ๊ะเจ้าตี้ แต่ลุงใจ๋บอกเปิ้นได้กะ จะนุ่งสั้นๆ นี่กะ โอ้ แน่นอนกะ 1 วัน 1 คืนเต็มๆ จะไปลืมนะจ๊ะ คุณเจ้าตี้ตี้เคารพ 300,000 ต๋ามเป้าหมาย แล้วเจอกั๋นใหม่วันแก้บน ไป แชมป์ปิ๊ก ปิ๊กน้อย ปิ๊ก ลุงใจ๋เป๋นกะไดนาบวช เดี๋ยวไงมันถูกจ้วยลุงน้อยไอ้แชมป์ มันเป๋นไปต๋ามธรรมชาติ หมดความสามารถนานาเหลือแสน ให้ลุงไปโทษแถวโรงดีแดนเซอร์ ลุงบ่ยากแล้วเนอะ เอากะเทยเต้นแต่ โอ้ ลุงใจ๋ อันนั้นใผล้ำเหลือแล้วนะ แต่งตั๋วหยาบๆ พ่องเหมือนเปิ้นป่อยผีป่อยเหี่ยว โอ้ย ก็แดนเซอร์มาเต้นแก้บนน่ะจ๊ะแชมป์ ก็ไหนลุงใจ๋ว่าจะเอาแดนเซอร์เชฟชะเลนเดอร์หุ่นบ้าๆ บ่ใจ้เหรอ มันบ่เถิงเป้า บนไว้ 300,000 น่ะ ได้เต้าใดอะ 2,000 พอ เอาแดนเซอร์งามๆ หุ่นดีๆ คน 800 ก่อน อันนี้คน 120 แชมป์ นี่เต้นกี่ชั่วโมงเนี่ย เอาได้ว่านะครับ อ่ะ มาฝนฟ้า มาเต้นตวยกั๋นลูก อันนั้นลุงก็จะเมือก่อนเนอะ มึงขนครัวตวยเขานี่เนอะแชมป์เนอะ โอ้โห ยังเล่าอยู่เนี่ย โอ้ ได้ บนไหนยังก็ได้ เปิ้งยาก เออ ไปยะ เดี๋ยวเขาจะลวดเต้นด้วยกันนะลุงใจ๋เนอะ เออ เอาบ่เอา พร้อมหรือยัง เต้นเลยบ่เจ้า จะเต้นก่อนแล้วเด้อ มาย่างตีนกูเนี่ย อ้าย อ้าว เชิญ ก็ผ่านไปพี่น้องต้านผู้ฟัง อ่ะ มาฟังค่าวแถมบทนึ่ง ค่าวต๋ำนาน ยอหัตถา ทูลสากราบน้อม พวงดอกส้ม นบน้อมมือสา ขอยกยื่นน้อมพร้อมดอกบุปผา องค์พระปฏิมาวันตาก้มเกล้า ขอกราบบรมพระพรหม บรมต้านเจ้า เป๋นกลอนสำเนากล่าวจี้ ม่อนจักไขสารนิทานเรื่องนี้มาครบรอบนี้ปอเปิง หูติ๊บต๋าติ๊บขยิบมาเถิง จีวีบันเทิง รื่นเริงกู้ด้าน นั่งต๋ายนอนต๋าย ญิงจายอยู่บ้าน เพราะเถิงต๋ำนานบอกจี้ ไล่ฆ่ายิงกั๋น แต่งปันเดี๋ยวนี้ สับสนคนปี้เหน่อหน่าย พ่องกิ๋นยาพิษเสพติดตั๋วต๋าย แขวนคอวอมวาย ญิงจายแก่เฒ่า พ่องยิงตั๋วต๋าย ตึงนายไพร่เจ้า พ่องลู่จิงเอาสิ่งทรัพย์ ประวัติต๋ำนานคนผ่านอาภัพ บ่นับแก่เฒ่าญิงจาย สายใยกำปุ้ง ผ่านยุ่งเป๋นสาย ไฟฟ้าเลียงยาย สบายเน่อเจ้า คกมองหลังเดียว คนเตียวสีเข้า ก็มีแต๊เน่อเฮาเดี๋ยวนี้ ซ้อยศาสนา ขอจ๋ากล่าวจี้ มาเถิงเติงอี้ใยเครือ บ้านเมืองจักแห้งแล้ง ต้นไม้เส้นหญ้าจักเหี่ยวแห้งบ่เหลือ น้ำจักละเหือ คนเหนือจักล่องใต้ มันก็มาเถิง ลอดเติงแต๊ไซ้ แม่น้ำปิงจักขาด เหลือแต่ทรายเพราะขาดน้ำ ถนนหนตางมีเตียว รถเร็วยิ่งล้ำ มาเถิงจอดจ้ำสังคม ลูกเกิดจากต๊อง ฮ้องเจ้าครับผม มาเถิงสมัยนิยม เจยจมลูกเต้า แผ่นดินเมืองไทยจักไขบอกเจ้า จะเลี่ยนเปียงเอาเดี๋ยวนี้ คนเจ็ดภาษาจักมากล่าวจี้ มาร่วมดังอี้อาวอา ต๋ามพระกล่าวไว้บ่ได้สังกา เยียะไฮ่ไถนา ควายหาบ่ได้ วัวควายสูญ ใจ๊ควายเมืองใต้เขาละตุมไปแอ่งง้อน คนเฮาสมัยนิสัยใจ๋ฮ้อน เขาจ้างลึงค้อนไวไฟ เกวียนงัวและล้อ ผ่อหันตี้ไหน ซิ่งมอเตอร์ไซค์ เร็วไวชอบสู้ รถยนต์รถเก๋ง ขี่เบ่งอวดอู้ ต๋ายกั๋นน่าดูญาติมิตร เพราะเถิงต๋ำนานพระศรีอาน มาติดสืบเส้นมีมา ต๋ามพระกล่าวไว้ คนไร้เดียงสา คนขาดปัญญา อู้จ๋าสวกก้า ใจ๋ฮ้อนมือไว เขาบ่ไว้หน้า ปิต๋ามารดาบ่เว้น บุบตี๋ฟันแตง ใจ๋แข็งหนีบเก๊น บ่ติดสืบเส้นเถิงคราว สมัยเดี๋ยวนี้ นารีหนุ่มสาว อายุลุ่มซาว เปิบเป๋าอยากได้ ลูกผัวเมียเขา ซิงเอาฮ้อนไหม้ ขาดศีลธรรมในมนุษย์ เถิงถอง พระพุทธจักสุดซ้อยเสี้ยงศาสนา พ่องเป๋นหนุ่มน้อยด้อยก๋านศึกษา เอาภริยาสามีร่วมข้าง ขวบปี๋บ่ปอ บ่คิดบ่สร้าง เลิกละตุมวางบ่ง้อ ในยุคสมัยปัจจุบันนี้ มันมีอะหยังอะหยังเกิดขึ้นมาแล้วเนาะ แต่ละบ่ได้คือพระรัตนตรัยนะ อันนี้กำค่าวตี้เปิ้นเขียนส่งมาหื้อ และเขียนตังป๋าย ปี้น้องต้านผู้ฟัง ว่าคนเฮาตังหลายเนี่ย สิ่งตี้เฮาจะละจะลืมบ่ได้ มันมาหลายเจ้นคนหลายสมัยละ เจ้นบรรพบุรุษปู่ย่าต๋ายายเฮา เปิ้นอยู่สุขก๋ายสุขใจ๋ เพราะเปิ้นมีศรัทธา เปิ้นเคารพเลื่อมใสในพระแก้วเจ้าตังสามประก๋าน บ้านเมืองเฮาเนี่ยมีพระสยามเทวาธิราชปกป้องคุ้มครองฮักษา ผู้ใดตี้มีจิตใจ๋งาม ย่อมจักป๊นจากอุบัติภัยอย่างตังมวลเนี่ย ปี้น้องต้านผู้ฟัง อันเนี้ยเป๋นในกำต๋ำนานเนี่ยตี้เปิ้นเขียนทิ้งต๊ายไว้ ช่วงเนี้ยปี้น้องต้านผู้ฟัง เป๋นช่วงหน้าเทศกาลกฐิน พอออกพรรษาไปจ๋นเถิงวันเดือนยี่เป็ง เป๋นหน้ากฐิน อย่างวัดหลวงเนี่ยมีกฐินพระราชทานทุกปี๋นะ นอกจากวัดธรรมดาอย่างตางบ้านเฮา ต้องมีเจ้าภาพตอดกั๋นเอง ก๋านทำบุญตอดกฐินหรือผ้าป่า ซึ่งมีความเจื้อมาตั้งแต่ในสมัยโบราณ เจ้นปู่ย่าต๋ายาย เปิ้นบอกว่าก๋านทำบุญตอดกฐินนั้น จะจ้วยหื้อพบปะแต่ความสุขและมีความเจริญ พร้อมไปด้วยทรัพย์สมบัติบริวารมากมาย และมีปารมี คือบารมีสูงขึ้น ลาภยศสรรเสริญก็สูงขึ้น มีจื้อมีเสียงนะ และก็เมื่อเฮาเสี้ยงบุญไป ปี้น้องต้านผู้ฟัง จักได้ไปเกิดปูนสรวงสวรรค์ นี่ อันนี้เปิ้นบันทึกไว้ในปักกะตืนนะ ปี้น้องต้านผู้ฟังก็เอามาอู้ฟัง อาก๋านหื้อตานทุกอย่างอะ ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งใจ๋หื้อ ตั้งใจ๋ตาน ตานต๋ามตี้เฮาตั้งใจ๋ไว้นะ เฮากึ๊ดอย่างใดก็ทำอย่างนั้นอะ บางผู้บางต้านบอกว่า โอ้ ไม่ได้หยัง ได้หยังมั่วเน่อ เนี่ย เฮาตั้งใจ๋ไว้ตานสัก 10 บาท มันมี 5 บาทเนาะ บ่สมกับตี้ตั้งใจ๋ไว้ ปี้น้องต้านผู้ฟัง บุญเนี่ยสั่งสมไปเต๊อะ บ่ตึงบ่เสียหลาย ครูบาอาจ๋ารย์เปิ้นกล่าวว่า ในปายหน้าจักได้อยู่สุขสบาย เฮาเกิดมาเป๋นคนในจาตินี้ภพเนี่ย เพราะว่าบุญเก่าตี้เฮาสั่งสมไว้ แล้วเฮาเกิดมาเป๋นคน เฮาต้องทำบุญเพิ่ม เพื่อไปเสื่อมกับบุญเก่าตี้มันคงค้างนะ สมบัติหลักฐานแก้วแหวนเงินคำนักหนาปาป้าน ตี้มันจะตวยเฮามา มันตวยมาบ่ได้ เพราะหยัง เพราะเป๋นคนบ่หื้อกิ๋นบ่หื้อตานไง อันนี้ก็เป๋นเรื่องตี้นำมาฝากมาอู้ฟังเนาะ ว่าทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันปายหน้า ทำดีได้ดีแล้วมีจริงหรือไม่ ปี้น้องต้านผู้ฟัง อันนี้ก็จากก๋านได้สนทนากับครูบาอาจ๋ารย์ เฮาจาวพุทธ บรรพบุรุษปู่ย่าตายายของเฮาตังหลายต่างก็มีความเจื้อเกี่ยวกับกฎแห่งกรรม และก็มีก๋านพิสูจน์ว่าเป๋นสิ่งตี้เกิดขึ้นจริง ผู้ตี้กระทำหรือประพฤติปฏิบัติในสิ่งตี้ดีงามอย่างจริงจัง และก็มีความตั้งใจ๋ทำ เมื่อทำแต่ความดีงาม และฮู้จักคุณและโต้ษ ย่อมจักนำความสุขมาสู่ตนและครอบครัว รวมถึงสังคมนะ เปรียบเหมือนคนเฮาปลูกข้าวได้ข้าวนั่นแหละ ปี้น้องต้านฟัง ปลูกอันใดได้อันนั้น ด้วยผลบุญตี้เฮาตั้งใจ๋ทำ เหมือนพืชผักสวนครัวตี้เฮาตั้งใจ๋ปลูกนั่นแหละ อันเนี้ยเปิ้นกล่าวไว้ บ่ใจ้เอามาอู้บ่ได้นะ มันในปักกะตืนอะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า อุปนิสัยของคนมนุษย์เฮาตังหลายนั้น เมื่อเวลาตี้มีความสุข มีความสุข เยียะหยังก็สะดวกสบายไปเหียกู้อย่าง มักจะลืมตั๋ว บ่ใค่นึกเถิงเรื่องศีลเรื่องธรรม ปี้น้องต้านผู้ฟัง คือบ่สนใจ๋ธรรมะ บ่สนใจ๋วัดวาอารามนะ บ่กึ๊ดหาก๋านบำเพ็ญต๋นหื้อเป๋นพุทธมรรคะ บ่กึ๊ดหาในก๋านทำบุญหื้อตานนะ บ่ทะนุบำรุงพระพุทธศาสนา มีจิตใจ๋เหินห่าง บ่เจื้อกฎแห่งกรรม คนประเภทตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟัง เมื่อใดวันใดเมื่อเกณฑ์จะต๋ามันลง หรือเกณฑ์จะต๋าตก ก็ระวังไว้เต๊อะ ความตุ๊กข์มาหาแน่นอน ตุ๊กข์แบบหาตางออกบ่ปะนะ เพราะฉะนั้นปี้น้องต้านผู้ฟัง วิบากกรรมหรือบาปบุญคุณโต้ษ มันมีเว้น มันเว้นไปสักคน ใผทำคนนั้นได้ เมื่อเคราะห์กรรมมาเถิงต๋น เถิงจะหันหน้ามาหาธรรมะ เรียกว่าบ่ปะความตุ๊กข์ยาก บ่เดือดร้อน บ่หันธรรม ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ผู้ใดนำปฏิบัติคู่กับชีวิตประจ๋ำวัน ปี้น้องต้านผู้ฟัง ธรรมะจะเป๋นตางออกจากความตุ๊กข์หรือวิบากกรรมนั้นๆ ต๋ามตี้เปิ้นว่า ทำดีได้ดี ทำบ่ดีได้บ่ดีอะ ปี้น้องต้านผู้ฟัง เนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ว่าคนผู้ใดกระทำความดีงาม ย่อมจะพบปะกับความสำเร็จในชีวิต ปี้น้องต้านผู้ฟัง อ่ะ มาฟังแหมเพลงนึ่ง เป๋นคนบ้านเดียว เกยกิ๋นเกยเที่ยวตวยกั๋น ไปไหนมา หันหน้าหันต๋าไปนำ อยู่สุขสำราญ ครอบครัวทางบ้านคงสบายดี โอ้ สวัสดีเซล โอ้ สวัสดี โอ้ โอ้ เสี่ยวหังเกินไปลูก ตั้งแต่แต่งงานเหมือนต๋ายจากกั๋นไปเลยอะ ข้าก็บ่ฮู้ว่าเสี่ยวไปอยู่ตี้ไหนนะกะ ไปเอาบ้านข้าปะ เกรงใจ๋แม่เสี่ยวก้า โอ้ย เมียข้านะใจ๋ดี เมียเสี่ยวเหรอ อันเมียข้านี่มันจั้งบิดเขาแป๊ะเป๋นเตื้อนะเสี่ยว วันนั้นเอากั๋นน้อยเหรอ ต๋าเขียวอุ้มหุ้มอะ ใผต๋าเขียวอุ้มหุ้ม ก็ต๋าข้านี่กะเสี่ยว โอ้โห อย่างนั้นกะเสี่ยว ไป รถเสี่ยวไปไหน นั่นเหรอ โอ้โห พ่อรถอะหยัง ยังหมวกลุเสี่ยว โอ้ รถเก่าเมียแก่ ขี่ไปน่ะเสี่ยวเอ้ย รถเสี่ยวยาวเป๋น 3 วาแต๊ โอ้ย ของนอกใจ๋ ไป สตาร์ทรถเสี่ยว ไป ไป รอป้อไอ้แดงมากิ๋นข้าวแลง ปลาร้าปอคำ ของกิ๋นจ้าดำ ยำจิ๊นไก่บ่ต้องใส่ปี๋ ลาบจิ๊นซื้อมา และซาใส่เกี๊ยวหัวดี ของชอบสามี ของกิ๋นดีๆ อร่อยถูกใจ๋ ผัวเฮาออกบ้านไปตั้งแต่เจ๊าแล้วยังบ่มาเต้าบ่าเดี่ยว เออ มาปอดี ป้อมาแล้วกา ใผมาตวยหั้นน่ะ อ๋อ เสี่ยวแซมเพื่อนฮักของป้อน่ะกะ สวัสดีเจ้า ป้อเสี่ยว เจิญขึ้นบ้านก่อนเจ้า กิ๋นข้าวแล้วกา ยัง ยังบ่ได้กิ๋นเตื้อ ถ้าอย่างอั้นก็กิ๋นตวยกั๋นเนี่ยเนาะ กับข้าวแล้วพอดีเลย แม่เฮ้ย เมียเสี่ยวนี่สุดยอดบ่ากว่าเต๊แต๊ๆ เลย เนี่ยเสี่ยว แลกเมียข้าบ่ โธ่ เมียบ่ใจ้ของดีแลกลู่เสี่ยว ข้าว่าเล่นบ่ได้เสี่ยว มา เสี่ยว กิ๋นข้าวก่อน กิ๋นข้าวก่อน กิ๋นแล้วก็หื้ออ้ายไปส่งก็ได้ เอ้า กิ๋นก็กิ๋น เอาใจ๋กั๋นเนาะ เออนา ต๋ามสบายเสี่ยว แหม บ่ถ้าเกรงใจ๋ข้า เมียเปิ้นก็ดี สามีเปิ้นคนมีเกียรติ บ่โกรธบ่เกลียด ครอบครัวอบอุ่นชื่นใจ๋ เมียของเฮา มันเหมือนขี้ฝอยกับไฟ ปะกั๋นเมื่อใดก็ลุกเป๋นไฟเผาไหม้ทันที ต๋ำน้ำพริก กะปิก็บ่ได้ใส่ ฮาก็บ่ได้ใส่ ผงชูรสก็บ่ได้กิ๋นกับเปิ้นสักจ๊าด อันปู่แซมก็หายแซ็บไปแต่เมื่อแต่วาเมื่อเจ๊าอะ บ่เข้าบ้านมาเต้าบ่าเดี่ยว ขอมันมาก็เต๊อะ จะเอาเลือดหัวมันออก เฮ้ย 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 ป้อมาแล้วเหรอแม่จ๋า ออกมาต้อนรับด้วย อ้อ มาแล้วบ่ ผัวสุดตี้รัก นี่ โอ้โห อะหยังซาดหัวเข้าไปเสี่ยว โอ้โห อันนี้มาแก๋นโคกเลยเสี่ยว เมียข้ามาด้วยเอี้ย โอ้ ไปตั้งแต่วามาวันนี้บ่ ก็แม่นแล้วนะ ก็ข้ามาวันนี้ ข้าเสี่ยวมาตวยเนี่ย มีกับข้าวกับป๋าเนี่ย เขามาสู่กั๋นก้า อะหยังก็ จะมากิ๋นข้าวตี้นี่ เออ โธ่ บ้านข้าบ่ใจ้ร้านอาหารเน่อ มีข้าวไว้กิ๋น บ่ใจ้เอาสู่คนขี้คร้าน แอ่วก็กิ๋นต๋ามบ้านเปิ้นอย่างอี้ เดี๋ยว เดี๋ยว เดี๋ยวข้าจะไปสั่งสอนหื้อมันสักกำก่อนเสี่ยว จะไปเยียะอั้นนะ ข้าจะเป๋นโต้ษนะเสี่ยว เฮ้ย เสี่ยวบ่ต้องมาห้าม สูตึงบ่ไว้หน้าไว้ต๋าข้าบ่ ฮะ อะหยัง สูจะเอาอย่างใด เออ บอกมา ข้าจะเอาอย่างอี้ โอ้ ต๋ายละ อันนั้นมันมีดแล้วนะเสี่ยว มันก็มีดนะเสี่ยว เออ สูจะไปไหน เอา เอาตั๋วรอด ตั๋วรอดดิ จะไปไหน แล้ว เจ้นดึกดำบรรพ์โบราณนานมา เรื่องคือเรื่องจาเปิ้นว่ามีจริง ผีสงผีสิงเลี้ยงหานเก่งกล้า ผีโดงผีป่าผีปู่ย่าเจ้านาย บ่าเดี่ยวเดี๋ยวนี้ ไหวโลหา จันยาลงมา มีหยังเล่นน้อย เอ้ย เอ้ย ป้อสูบ่ได้มาเน่อ มาบ่ได้แล้ว อายุ 500 ป๋ายแล้ว ใผมีหยังว่ามา เออ เออ ไหว้สาแม่ย่าเจ้า เจิญแม่ย่าลงมาดูแลฮักษาลูกแป้งลูกเหล้าหื้ออยู่ดีมีสุขนะก่าเจ้า แฉม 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 งั้นขอแม่ย่ามนเหล้าหื้อสักแก้วละบ่า แต่ละเฮาก็ชมบักจะลุเอา เอา นั้นขอแม่ย่าหมู่เล่าหื้อสักแก้วเต๊อะ ของผมแถมแก้วเต็มๆ นะครับ เอ๊ะ มันหยังมายุ่งกับผู้ขี้เหล้าหลวงสองคนนี่เนาะ มา เอาดาบมาหื้อกำลอ แม่ย่าจะฟ้อนดาบสักกำมา ออก แม่ย่า มา เอามา เออ โอ้ย โอ้โห ไปแกว่งดาบมาหยังตังนี้น่ะเนาะ ว้า เดี๋ยว เอาละ เอาละ ใจ๋ตกขอบุญนะ หากป้อจายคนใดนั่งใจ๋ จับมือจับไหว้สาวน้อยนารี ต๋ามประเพณีเสียปีแม่นมัน ว่าบ่อย่าอั้นแต่ผิดประเพณี เอ้ย มีอะหยังถามมาเหลนน้อย ขอแม่ย่าดูแลลูกบ่าวหลานสาวเฮาแต๊ๆ จะไปหื้อเขาออกนอกลู่นอกตาง โอ้ย ละอ่อนบ่าเดี่ยว ย่าดูแลเขาบ่ได้นะ มันเป๋นจะใดดูแลบ่ได้ ปะตี้เมื่อก่อนนี่บ่าวสาวจับมือถือแขนกั๋นนี่ผิดผี แล้วบ่าเดี่ยวเหรอ ลุกกั๋นไปเรื่อยมันยังบ่ผิดแม่ย่า โอ้ ผีแม่ย่าบ่าเดี่ยวมันใค่ละหลวมไปละ แต่ก่อนนี่หาได้ก่ะ เขาก๋ำมือถือแขนกั๋นบนบ้านนี่ อันบ่าเดี่ยวนี่ก่ะ เขาก๋ำมือถือแขนกั๋นในฮั้วในเวียงปู้น ย่าบ่ฮับทราบ ก็ยังบ่ไปตวยผ่อเขาเวียงปู้น โอ้ย ไปบ่ตัน เขาขี่รถเครื่อง ไอ้ ถ้าอย่างนั้นเฮาก็เก็บสตางค์กั๋นดาวน์รถเครื่องหื้อแม่ย่านะจ๊ะ โอ้ย ย่าขี่บ่จ้าง เออ ผมจะสอนนะ โอ้ บ่ไป บ่ไป กั๋วไฟมา มา เม็บ เม็บ หั้น ก่อนอู้อย่างอี้ก็บ่ศักดิ์สิทธิ์อะ บ่ขลังอะเนาะ ฮะ ว่าหยังก่อปู่ใจ๋ ไอ้แซม ดูถูกย่าบ่ ย่าจะสั่งสอนสู เอาสูหลับบ่ตื่น มันตึงเสื่อมไปแล้วนะ เฮ้ย ปู่ย่ามาบ่ได้ เออ จะฮอมสตางค์กั๋นซื้อรถเครื่องสักคันหื้อผีปู่ย่า เรื่องเนี้ย สมัยแต่ก่อนมันมีแต๊ลูก พี่น้องต้านผู้ฟัง สมัยนี้ก็มีอยู่เหมือนกั๋น แต่ว่ามีหลายๆ บ้านตี้มีเตาไฟ มีบ่านึ่งแหข้าวบ่าย่ากิ๋น บ่านึ่งข้าวเป่าไฟ ผีปู่ย่านี่เปิ้นจะกิ๋นห้วยข้าวห้วยน้ำ บ่ได้กิ๋นละแฮงปู้น ไปอยู่กาดแลง หากใผผู้ใดหมั่นทำความดี เจริญสติสะสมเรื่อยๆ บุญกุศลย่อมจักส่งผล เมื่อมีวิบากกรรมกระหน่ำเข้ามาในชีวิต กรรมดีตี้ได้สร้างและสั่งสมไว้ จะเข้ามาส่งผล เป๋นเหมือนก๋ำแปงกั๋น พี่น้องต้านฟัง กั้นไว้ คือกั้นตุ๊กขเวทนา เพราะฉะนั้นก๋านไหว้พระสวดมนต์ หรือรำลึกเถิงคุณพระรัตนตรัยเป๋นตี้เปิ้ง ย่อมทำหื้อบังเกิดความอบอุ่น กิ๋นได้นอนหลับ ป๊นจากวิกฤตในวิบากกรรมนั้นๆ ไปได้ ศีลธรรมขั้นพื้นฐานตี้ควรมี เปื้อเป๋นเกราะแก้วกั๋นบาป แก้กรรมจากหนักหื้อเป๋นเบา หลายๆ คนบ่กึ๊ดเถิงศีลธรรม บ่กึ๊ดว่าจะทำบุญหื้อตาน บ่เข้าวัดเข้าวานะ บ่สนใจ๋ตี้ปฏิบัติ บ่สนใจ๋ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า บ่สนใจ๋ บ่ปอลบหลู่เปิ้นแถม เนี่ย ลบหลู่เปิ้น ดูถูกศีล ดูถูกธรรม เนี่ย โดยเฉพาะศีลเนี่ย พี่น้องต้านฟัง หลายๆ คนบ่เจื้อ บาปบุญคุณและโต้ษ ก๋านอู้จ๋าโกหก ก๋านดื่มก๋านเสพในสิ่งตี้บ่ดี ก๋านดื่มก๋านเสพในสิ่งตี้บ่ดี มีความกึ๊ดแบบผิดๆ คือคิดว่าขอหื้อตั๋วกูอยู่ได้ ขอหื้อตั๋วกูได้อยู่ดีกิ๋นดี แล้วก็ชอบอู้ไปเลย โกหก ถ้าวันไหนได้อู้ไปเลย ได้ว่าเสียดสีคนนั้นคนนี้ มันม่วนใจ๋ละ กิ๋นได้นอนหลับ วันไหนมันบ่ได้ว่าหื้อใผเนี่ย ปี้น้องต้านผู้ฟัง มันกิ๋นบ่ได้นอนบ่หลับ แล้วก็บางทีเปิ้นว่าหื้อตั๋วเนี่ย โอ้ย เป๋นโขดเป๋นเคียด เนี่ย ปี้น้องต้านฟัง จัดอยู่ในปิยวาจา จงพูดดี คิดดี อู้ดี แล้วก็ทำดี มีความปรารถนาหื้อคนอื่นมีความสุข ปี้น้องต้านผู้ฟัง หมดเวลาละ ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกท่านกิ๋นได้นอนหลับ ขอสวัสดีครับ